জামাই মরছে, হায়াত ফুরাই গেছে। ইয়া আল্লাহ, যত দুষ নন্দ ঘোষ। ই কইনারে মাইনষে বালা চউখে দেখতো না। মায় ফুরির বায় বেটি বালা চউখে চাইতো। ইটা কুসংস্কার। আচ্ছা দেখো চাই, ই চাও এন্ডা হকলটিন খাইয়া দৌড় দৌড়াইয়া উঠিয়া কই গেলা, উন্দালো প্লেট থইয়াও নাই। চিন্তা করিও না রে গো, অউ খাইয়া উঠিয়া তারা এখন তারার রুমে রুমেউ আছে, সমস্যা নাই তারার। আচ্ছা গো ভাবি, অউ যে কিতা একটা পাতা রান্ধিছো, অত মজা লাগলো। ও আল্লাহ মাবুদ, একটা পাতা নায় গো। ইগু অইলো গিয়া বউ পাগলি। অউ তো আসাইলাই, বউ পাগলি কিতা গো? ই বউ পাগলি তো বুঝা যার। ভাইরে মনে অয় পাগল করছো তুমি, বউ পাগলি কইরায়। ওই, ওই, হকলেউ ভাইরে পাগল, অন্য বউ পাগলি খাওয়াই। তে তুমার বিদেশিরেও তুমি পাগল করছো, অন্য। ঠিক আছে। বউ পাগলি অইলো গো সোনা নালিয়া, বুঝছো নি? নালি শাকর মাঝে একটা আছে তিতা, একটা ইয়ে আছে, ফাঁস শাক যেটা। আর বউ পাগলি অইলো আমরার সিলেটো। ইগুর বউ পাগলি বড় বড় পাতা, খাইতে মিঠা মিঠা, খুব মজা। রান্দা খুব সুজা, বারিক করি কাটিয়া, কাটল বিচি, রউন, এর বাদে ইয়ো দিলায়, কাঁচামরিচ দিয়া, বুঝছো নি, পানি দিয়া, লবণ আন্দাজ করি দিয়া, সিদ্ধ দিলায়। কাটল বিচি যে সিজি যিবো দেখবায়, বউ পাগলি ছাড়িতায়। ছাড়িয়া, লাড়িয়া, লামাইবার আগ খানো এক চামচ মিরি দেয়। এর লাগি মাইনষে কইন, কি বাগর নালি শাক, তার মাঝে ঘিওর বাগার। আচ্ছা গো ভাবি, এই যে বউ পাগলি নামটা, ইগু না অইয়া তা অন্য নামও অইতো পারতো, কও চাইন। আচ্ছা, বাদ দেও ইতা। ইতার গো সোনা আগর মাইনষে দিছইন, বুঝছো নি? ই বউ পাগলি কত নমুনায় খাওয়া যায়। জিরো দিয়া মাইনষে ইলিশ মাছ দিয়া খায়, হুটকি দিয়া খায়, বুঝছো নি? বিরান করিয়া কেউ খায়, কেউ জানো নি ভাতর মাঝে দিয়া তার বাদে খাইন, চটকাইয়া তুমি মনে করো অউলা রউন দিলাইলায়, কাঁচামরিচ দিলাইলায়, দিয়া গরম ভাত দিয়া, হইলেও তেল দিয়া যদি খাও, বেমার আজার ভাগবো। বুঝছো নি? আচ্ছা, বুঝলাম। অউ যে গিরো দিয়া কিলান খাইন, ইগু কিতা আবার কইলে? গিরো গো সোনা খুব সুজা, অউলা নালি শাকর আগা সহ আনলায়, আনিয়া ওবায় তিন পাতা, ওবায় তিন পাতা রাখি অউলা গিরো দিলায়। নালি শাক তো ধইন না। বুঝছো নি? না ধইয়া খাইলাইন নি? ও আল্লাহ মাবুদ, তেনা দি বালা করি ফুছইন গো সোনা। আর যদি ধইয়া দেইন, তে পয়লা তারো লটকাইয়া থইন। পানি ঝরিয়া হারলে, তেনার বা গামছা দি ফুছিয়া, তার বাদে কাটতায়, নাইলে তো পিছলা অই যিবো। বুঝছো নি? তা খাওয়া লজ্জত আছে। খালি খাইলে অয় না, খানির নিয়ম কানুন জানা লাগে। লজ্জতে যেতা রাঁধবায়, অত মজা, বুঝছো নি? আচ্ছা, তে আমার তাইন লিগে লইয়া আইবা বালা, তুমি অলা রান্ধিবায়, যাতে যাতে। ওই গো সোনা, রানমু নানি যেতা, ওগো, গান আছে নানি। ও ননদি, ননদ জামাই আইছে বাড়িতে, আর দুমুঠো চাল ঢেলে দে হাঁড়িতে। ইতা গান হুনতে হুনতে পাগল। ননদর জামাই আইবা, খাওয়াইমু না কিলা, বারো মজা রান্ধিয়া খাওয়াইমু, বুঝছো নি? আর আমি যে কত জাতি রান্দা জানি, ইতা কইয়া শেষ করতাম পারতাম না। আমি আমার মা চাচির দাদির গেছ থাকি শিখছি। আন্নামুখি দিয়া, হুটকি দিয়া, সুঙ্গা হুটকি দি যদি রান্ধো তে তো খুব মজা। এর বাদে আমড়ার বোল, বুবির টেঙ্গা, বুবি আর কি হুরু হুরু বুবিরে মাঝেদি ফাড়িয়া, কাঁচামরিচ দিয়া, হুরু মাছ দিয়া, বুঝছো নি? তার বাদে লতা, ইচা মাছ দিয়া, হুটকি দিয়া। জিব্রাত পানি আইবে, ভাবি। হাতকরা দিয়া, আদা জামু দিয়া বা গরুর মাংস সিনা তুমি যদি হাতকরা দিয়া রান্ধো তে তো খাইছো। আউশা কদু দিয়া, গরুর মাংস দিয়া। হুরু মাছ যে কত জাতি রান্ধিয়া খাওয়া যায়। আমরা আগে বড় বড় ফুটি জানো নি, ফাটায় ফুটাইলে মরিচ ফিষিয়া, একটা পিয়াজ, একটা রউন আর মরিচ ফিষি দিলায়। ফিষিয়া আগ দি মাখাইয়া বওয়াই দিলায় পানি দিয়া। তেল নাই। ফুটির তেলে তেল অইতো, বার অইতো, তেল বার অইতো। অউ আমরা ভাত খাইতাম, জাল জাল করিয়া, বুঝছো? অত মজা লাগতো। বুঝছি গো ভাবি। এর বাদে বারো কাউরি হুটকি শিরা, জিঙ্গা, ফুরল, লতা, কাটল বিচি, দুইটা নালিয়ার পাতা দিয়া হুটকি শিরা করলা, আর ডরিত মাছ মারলা। ডরির মাছ বাছিয়া যতটা মাছ অত ফুটা হুটকি শিরা। বেশ করি কাঁচামরিচ দিয়া ফুট ফুট করিয়া নাগা মরিচ দি খাও। পেট ভরি ভাত খাইবা, বুঝছো নি? অউ বুঝলাম। অউ যে কথায় আছে না নি, এমনে নায় গো মোটরে, পয়সা লয় না ড্রাইভারে। ওই, ওই। অউ বুঝছি, এমনে পাগল অইছইন না আমার ভাই। বাবা, মোটরে। তুমার ভাই ওলা মোটর আছে, মোটরে পাগল। ওই দেখছি। বুঝছি, আর বিদেশি পাগল অইছইন তুমার লাগি বিনা মোটরে। আমরা খাইছি, এর বাদে ওই যে শীত আইতো, বুঝছো নি? শীতো যে কত জাতি পিঠা সিরা বানাই লইতো, বুঝছো নি? খাইতাম আমরা ইতা হিসাব ছাড়া। বিরইনর কি আচ্ছা, ও ভাবি, পিঠা, হ্যাঁ? আচ্ছা, তে ভাইর কথা কও গো, সেদিন গো আধা মাত শেষ অই গেল আমরার। ভাই, আমি ভুলি গেলাম না। ভাইর কথা কইতায় গো, ভাইর লগে কিলান তোমার, ও যে বউ পাগলি কইছিলায়, ওখান থাকি আমার মাথার মাঝে আইলো। মাই গো মাই, মুড়ে মুড়ে কম না, তল থাকি চাও, অলকম থাকি বার করি দেয়। ভাই তোমার বড় রসি আছলা, আমার ভাই হুরু যে সাজান, ই মাইলে ওরা গান গায় না নি। কুনানো গেছইন জিয়াফতো, বুঝছো নি? আর এইন খুব গান উন গাইছইন, আর আমার ভাই তো ভক্ত, বুঝছো নি, গানো। গান গাইছইন আর লইয়া চক্কর দিছইন। ও একদিন লইয়া আইলা বাড়ি, আর আনিয়া খাওয়াইলা যাতে যাতে। ও খাওয়াইয়া মশগুল তোমার ভাই। আমারে দেখিয়া অজ্ঞান, মাথা ঘুরাই গেছে। ও এনা আল্লাহ আমারে। আমি কি বিশ্বাস করি আইছি না, বুঝছো না? তুমি যেখান মনে করো, এখান নাই। লাগে এবার দোয়া তুলসী পাতা। তো তুলসী খালি আমার ভাইর দোষ। তুমি চাইছো মনো অলান করিয়া। ও, গো, কইনা দেখলে কে না চায় নি? দামান কইনা যখন বওয়াইছো, চাইবো না নি? চাইয়া দেখছি, তোমার ভাই সুন্দর না অসুন্দর? বলে, তোমার ভাই তো কইছো না, কালা। মাই গো, কালা জগতর বালা। ও বালা লাগিও তো আর কইয়া লাভ নাই। আমারে অতটা সুখে রাখছইন যে কওয়ার মতো নায়, বাপরে। খালি জানে বারো মজা খুঁজে। লজতে খাইতা, লজতে চলতা, বুঝছো নি? লজত ছাড়া কোনো কথা নাই। বলে, তোমার ভাইর গুণ আছে, খুব গফ করতা তার বন্ধু বান্ধব নাই। বলতে, আমার বউর রান্দা, আমার বউর সিলাই, ইতা খুব গফ করতা। আমরা হউ আমলেও জানো নি, নকশি কাঁথা সিলাই করছি, চাকা বানাইছি, এর বাদে বুঝছো, ফাটি বানাইছি, বুঝছো, দামাইল দিছি। খালি তোমার ভাই যে গানর ভক্ত অইছইন, এমনে নায়। আমরা দামাইল দুমাইল দিয়া বিয়া শাদি, বুঝছো নি? দামাইল না অইলে জমছে না, বুঝছো নি? মেহেন্দি ফিন্দানি, গায়ে হলুদ, ইতা আছিল রেওয়াজ। কলস ভরিয়া পানি তুলা, বুঝছো নি? দুবরা গাছ, ফানোর আগা, তার বাদে কলার গুড়ি, আগা বাজু দিতা, আম পাতা দিতা, দিয়া গিয়া বেটিন্তে, ইতা জানো নি, নাওয়ানি এক নিয়ম আছে। ইতা যেছা বেটিন্তে অইতো নায়, বিধবা আর কুমারী অকলে অয় না। ইতা সধবা বেটিন্দি পানি দি তুলাইতা, তুলাইয়া দামান কইনা গোসল করাইতা। দামান কইনা ইতা জিনিসপত্র জানো নি, বিধবায় আর ছইতে পারতো নায়। কুমারী অকলে। কইতা আগে জোয়ান ফুরিন্তে আত দিলে, কইতা, "এই, তুমরা ইতা আছো, ওখানে বেবর গাইড লাগি দিব, বিয়া অইতো না।" আর বিধবা মানুষ তো গো বইন আইতো না, বুঝছো নি? মানুষ কত কঠিন আছে। জামাই মরছে, হায়াত ফুরাই গেছে। ইয়া আল্লাহ, যত দুষ নন্দ ঘোষ, ই কইনারে মাইনষে বালা চোখে দেখতো না। মায় ফুরির বায় বেটি বালা চোখে চাইতো না। কইতা আমার ফুরি অলক্ষী অপয়া। ইতা হুনলে গো বইন যে দুখ লাগে। আল্লায় মাফ করুক গো সোনা। হকলর জুড়া আল্লায় কায়েম রাখুক আর বালা রাখুক। আর নাইলে জানো নি, মানুষ সারা জিন্দেগি কানবো আর দুখ করবো। ইতা কুসংস্কার। অখন তো ও, ইতা তো হুনিয়া, হি সময় যদি আমরা থাকতাম, তে কিতা অইলো অনে অবস্থা, বুঝরা নি? ইয়া আল্লাহ, আগর মাইনষে বড় কষ্ট করছে গো। পেটর ভুকে শেষ অই গেছে। একান্নবর্তী পরিবার, তিন জাল, চাইর জাল, দাদি হরি, নানি হরি, চাচি হরি, সব থইয়া বেটিন্তে খাইতা না। অখন মাই গো, তুমিও তো গো সোনা জামাই ছাড়া বইয়া টেবুলো খাও না, বুঝছো নি? আর আগে জামাইর লগে বইয়া ভাত খাইতা, জামাইরে ভাত তুলে ধরতে পারছো নি? দামদর মায় আইয়া ভাত দিতা, আর বউর দায়িত্ব অইলো ফাঁকা দিয়া মাথার উপরে বাতাস করতা। জামাই একটা দিন জিগাইছইন না, তুমি যে আনিয়া হকলরে খাওয়াইলায়, আর এক ভাত আছে নি? ইতা নাই। বালা অইছে গো ভাবি, ই সময় যে আছলাম না। বাপ রে বাপ, কেন ঠিক আছলায় না, বুঝছো নি? এর বাদে হউর হরি সবরে খাওয়াইয়া, কামলা গোষ্ঠী খাওয়াইয়া, থাকে তে খাইতায়, না থাকে তে উপাস। জানে আর বেটির মানে নি, 40 জনরে রান্ধিয়া খাওয়াইছে, আবার রান্ধতো, বেটি উপাস পানি খাইয়া। ও ভাবি, তুমি তো খাইছো না ইলাখান। না গো। আমরার ঘরো ইলাখান নাই। আর নাইলে আমার ভাইয়ে আইয়া, ও যে তুমারে দেখছইন দেখিয়া পাগল অইয়া তাইন শরম উরম ভাঙ্গিয়াও কইছইন তুমারে বিয়া করতা। বুঝছি রে গো, ইনু বাতাস উল্টা বইছে, বুঝছো নি? দিন দিন তো মানুষ উন্নতি করে। ও উন্নতির ঠেলায় আমার কপাল উন্নতি অইছে, নাইলে তো জানো নি, কালা টিকা থাকলো নে। বুঝছি। তো খাইছো, ভালা লাগছে না নি? ও, যে মজা অইছে। ইগু আমি জীবনেও ভুলতাম না। আজকে তাইন কল দিলে আমি তান লগে মাতিমু তোমার ও শাকর কথা। শোনা, বউ ফাউডা খাওয়াইবা লাগে কিতা? আইন নইবায়নি বিচারারে বিদেশ থাকি। ইলান অইলে তো আর অইছিল রে গো ভাবি। দেখো, খানির লোভ দেখাইয়া, ও সামনে বালি হাঁস, ফাঁক কিতা খাওয়া। ও মনে হয় মেসেজও দিলাইছে। আচ্ছা গো শোনা, মেসেজ দিবা না নি? আই গিয়া দেখি। আচ্ছা, আচ্ছা, লো। ভাই। জানো রাধা খান ফোন দিছইন, জলদি ধরো, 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 ধরো। ওই গো, ও লেখছইন, রাতকু কল দিবা, মোবাইল কান্দাত রাখতাম। আমি তো তোমার রুমো যাই কিনা নি, গফে গফে বই থাকি, এসে আর কইতাম পারি না। ওই, ওই, আর না, বিচারা একলা থাকে, ফোন দিতায় মাততায় না নি, রিল্যাক্সর দরকার আছে। বিচারাও দেখো, তোমারে ফালাইয়া বিদেশ পড়ি রইছে। বিচারারে যদি শান্তি দিয়া রাখতায় পারো না, তে অইবো নি কও চাই? দুই পয়সা রুজি করতো, শান্তিতে তো করতো। দোয়া করিও গো ভাবি, তাড়াতাড়ি যেন লিগেল অই যাইতাম। ওই গো বইন, আমি তো দোয়া করি, নমাজ পড়িয়া করি, বুঝছো নি, যে কথা। ওরে দোয়া খালি মুখে অয় না গো শোনা, সিন্নি সালাত করো, খালি মুখ আতো কামায় না। বুঝছো নি? আচ্ছা, খাইবায় গো শোনা, কিতা খাইবায় কও? তোমারে রেস্টুরেন্ট লইয়া গিয়া খাওয়াইয়া, বওয়াইয়া, আমি রেস্টুরেন্ট খাইতাম তে কিতা খাইতায় কও? আমি দেশি রান্দা খাইমু, লাকড়ি চুলাত রানমু, খাইমু, বড় গোয়াল একটা খাইবায়। বুঝছো নি? রানবো কে গো ভাবি? আমি রানমু গো শোনা, মাই, মাই। আচ্ছা, যাও। কারণ লাকড়ি চুলাত তো রান্ধিছি না, রান্ধি না। না, তুমি রান্দা লাগতো না, আমি রানমু। বুঝছো নি? আমার দেখছো না নি, বন্ধু চুলা এখান বানাইয়া তুলছি, রডুর ভিতরে হারাইয়া। ইগুত আগুন দিলে অটোমেটিক রান্দা অয়, বুঝছো নি? যে মজা তরকারি। আচ্ছা ভাবি, তে বও তুমি, আমি চা বানাই লই আই। আচ্ছা, যাও। আর দেখিও মুখ দিয়া, কি বন্ধা হলে কিতা করবা? আচ্ছা, দেখমু নে, সমস্যা নাই। যাই হোক, ননদ থাকায় এক লাভ অইছে। গরম চা এক ফুটাই শীতর মাঝে খাইতাম পারলাম। ইয়াল্লা, আমার ভাইয়ে ফোন দিল, কইলো আইবো। কোন দিন যে আইবো আর কিতা করবো, হেউ জানে আর তার আল্লায় জানে। আল্লায় কইতা পারে। আচ্ছা, চা আইনো জলদি জলদি। ননদ থাকায় গাত লাগে না। উল্টা সেবরিলাই, বিছনা পাতি আটাইলাই, রান্দিয়া খাইতে খাওয়াইতাম মানে। না, যাই আমিও উন্ডালো। আবার তো রাইতকুর জুলুমকা লাগবো, কিতা করতা, কিতা অইতো। ইতা তো আবার নালি বালি ইতা খাইতা নায়। তারা রইল গিয়া মুরুগ খাইতো, ডিম খাইতো, আনা গেলে তরকারি খাইতো, ও মাছও কিন্তু খাইতা। ওলা খবিস অকল। অত দাম দিয়া মাছ আনাইছি, খাইতে রাজি না।